ที่มาฝึกหัดแล้ว ได้เทคนิค ได้วิธีการ หลายๆ อย่างแล้ว ในการฝึกสมาธิต่างๆ ก็ดี บัดกลับออกไปจากวัดแล้ว เอาเมือนำเด้อ เอาไปเฮ็ดอยู่บ้านนำเด้ บ่แม่นมาเฮ็ดเอาแต่อยู่ในวัดนะ คือว่านั่นแหละ ความสงบ เมื่ออยู่ในวัดมันสงบอยู่ดอก บัดนี้คันเอาความสงบไว้วัด ออกไปแล้วก็ไปโมโห ไปทนแรงกระทบบ่ได้ในภายนอกเด้อ ส่วนมากคันรถปาดหน้าก็ยังสูนอยู่ ยังโมโหเขาอยู่ มีความกระทบกระเทียบนิดๆ หน่อยๆ โมโหอยู่นะ เก็บเอาความสงบในวัดนี่เมือนำ เอาไปนำ เอาไปฝึกต่ออยู่บ้าน อยู่ที่ทำงาน บ่แม่นว่าฝึกได้อยู่นี่แล้วก็เอาถิ่มไว้อยู่นี่ บ่แม่น จั่งว่าเป็นหยังคือแนะนำให้ทุกคนเฮ็ดสมาธิลืมตา มืนตา ให้มันมีตาก็เห็นไปพร้อม หูก็ได้ยินไปพร้อม ย่างไปพร้อม หรือนั่งเบิ่งนั่นนี่ แต่ความรู้สึกอยู่ในกาย แล้วก็ส่วนเสียงที่เขานินทา หรือเสียงที่เขาคุยกันเรื่องนั้นเรื่องนี้ ผู้นั้นผู้นี้ย่างไปย่างมา เฮ็ดนั่นเฮ็ดนี่ แต่ว่าจิตความคิดเฮาบ่ออกจากกาย จั่งว่าฝึกให้แต่ละคน ให้อยู่ในตัวเอง ให้อยู่ในฐาน ฐานที่ตั้งแห่งจิตก็คือสติปัฏฐาน กายเวทนาจิต จิตเวทนากาย ถ้ามันตั้งในความรู้สึกเดียวในกายของเฮา หน้าผาก หัว หน้าอก จุดใดจุดหนึ่งที่มันเคลื่อนไปเองโดยธรรมชาติ โดยที่มันเป็นเอง แต่หนีออกจากความรู้สึกนี้ หนีนี่คือคิดเด้ คำว่าหนีนี่ หนีนี่คือคิดไปในเรื่องต่างๆ ที่เขาเว้ามา เขาเว้าเรื่องนั้นเรื่องนี้ ซึ่งบางอย่างมันก็บ่แม่นมาเว้ากับเฮาหั้นล่ะ เรียกว่าหนี อย่าหนี ให้รู้สึกอยู่ในกายนี้ เขาคุยเรื่องนั้น คุยเรื่องนี้ หรือเห็นนั่นเห็นนี่ เกิดไปสงสัย มันแม่นหยังหนอ อิหยังหนอนำเขานะ นั่นแหละ จั่งว่าคำว่าหนีนี่คือความคิดหนีออก บ่อยู่ในฐาน ฐานคือกายเวทนา จิตนั่นแหละ มันรู้อยู่แล้วล่ะ รู้อยู่ในไส รู้อยู่ในกาย โดยส่วนเวทนานั่นเองคือความรู้สึกอันเป็นอุเบกขา อุเบกขา คือความรู้สึกที่นิ่มๆ นวลๆ นั่นแหละ ถ้ามันคิดพอใจบ่พอใจอยู่ มันอุเบกขาบ่ได้เด้อ ความรู้สึกที่แผ่ออกมาทางกายโดยใจบ่คิดบ่นึก จิตบ่คิดบ่นึก มันก็เป็นความรู้สึกอุเบกขา บางทีก็หน่วงอยู่บนหัวมั่ง หน่วงเย็นลุ่มลึกเข้าไปในกระดานหน้าผากเฮามั่ง หน้าผากเฮามั่ง หรือมันสิเคลื่อนที่ไปก็ซ่าง ก็เลยเอิ้นว่าใช้กายเป็นฐาน ใช้กายเป็นฐานรองรับความรู้สึก อันเป็นเวทนาในเวทนา ตัวจิตเป็นคำสมมติอันหนึ่งก็คือความรู้สึกที่มันเกิดในกาย เอิ้นว่ากาย เวทนา จิต ความรู้สึกต่างๆ มาเป็นเครื่องรับประกันตัวเอง ว่าเฮาบ่คิดไปตามเรื่องราวต่างๆ ที่เขาคุยกันเว้ากันเรื่องนั้นนี้ เขากระทำสิ่งนั้นสิ่งนี้ ให้ควบคุมอยู่ในนี่ บัดนี้สงบนอกแล้วก็สงบในนำ จริงๆ ถ้าเฮาบ่คิดมันก็สงบเบิดนั่นแหละ เฮาบ่นำเรื่องราวต่างๆ เข้ามาคิด มันก็เกิดสงบเอง มันก็สิเห็นไปตามความจริงว่า บ่มีเรื่องใดที่เขาคุยแล้วแซ่กันไว้ คุยแต่เรื่องเดียว เสียงอะ หรือการกระทำของคนในรูปธรรมต่างๆ ที่เฮาฮู้เฮาเห็น เขาก็ว่าเฮ็ดแบบนั้นแหละ คือเอิ้นว่าให้เห็นอนิจจัง อิหยังก็ช่างเถอะ บ่จีรังยั่งยืนจักอัน เขาก็คุยกันมั่ง เขาก็ทำสิ่งนี้ แล้วเขาก็เลิก แล้วก็คุยเรื่องใหม่มั่ง ไปเรื่องใหม่มั่ง กระทำสิ่งใหม่มั่ง สรุปรวมยอดตัว มันเป็นแค่เห็นอนิจจัง เห็นอนัตตา ถ้าเฮาบ่นำเข้ามาคิด ปรับปรุงเปลี่ยนแปลง อยากให้เขาเฮ็ดแบบนั้นเป็นแบบนี้ ทุกข์ก็เกิดขึ้นบ่ได้ เขาต้องเว้าแบบนั้น เขาต้องกระทำแบบนี้ เนี่ย ส่วนมากเฮาอยากไปบังคับให้ผู้อื่นเฮ็ดตามใจเจ้าของ โดยบ่รู้ว่าเจ้าของอะกำลังเป็นทุกข์นะ เรื่องอะไร เห็นความเกิดดับก็ว่า ก็เป็นศัพท์เดียวกัน ความหมายเดียวกัน เห็นอนิจจังอนัตตาก็เห็น ก็มีความหมายเดียวกัน เฮาต้องนำไปใส่ประกอบกับการงานทางโลกพร้อม เล็กๆ น้อยๆ บ่แม่นเรื่องที่เสียหายชีวิตและทรัพย์สิน เสยโลด น้อมเข้ามาอยู่กับตัวเองดีกว่า ถึงจะเป็นเรื่องเกี่ยวกับเฮา แต่ว่าบ่เป็นเรื่องคอขาดบาดตาย บ่เสียหายชีวิตและทรัพย์สิน เฮาก็เบิ่งว่าควรบ่ควร เป็นโทษหรือบ่เป็นโทษ อันใดมันเป็นโทษ เฮาก็ถอย จั่งซี้นะ อันใดมันเป็นประโยชน์ เฮาก็ทำ จั่งว่าหลายๆ อย่างที่เฮาต้องนำเข้าไปใส่ในชีวิตจริง เพราะการดำเนินชีวิตมันมีอยู่ บ่แม่นสงบนิ่งแบบบ่รับรู้เรื่องราวหยัง สงบแบบนั้นมันเป็นการข่มจิตหรือบังคับ สะกดจิต สะกดให้ตัวเองนิ่ง บ่รับทราบ บ่เกิดความรู้แจ้งเห็นจริงตามความเป็นจริง ว่าเกิดกับดับนะ จั่งว่าเฮาบ่ใส่ ก็เป็นธรรมดา วิธีการฝึกก็ฝึกสะกดจิตเจ้าของก่อน หมายถึงควบคุมความคิดให้อยู่ในลมมั่ง ให้อยู่ในอุณาโลมมั่ง ต่อมาก็จับจุดมาได้ อ๋อ เพิ่นให้จับความรู้สึกเดียว เฮาก็เฮ็ดความรู้สึกเดียว บัดนี้บ่ได้ควบคุม บ่ได้ควบคุมอื่นๆ ควบคุมความคิดเจ้าของ บ่ให้นำเรื่องต่างๆ ที่ตา หู จมูก นำเข้ามาคิด มันก็สงบอยู่จั่งซั้นล่ะ บัดนี้สงบจากสิ่งที่มีอยู่เด้ ความสงบ สงบจริงๆ นี่สงบจากสิ่งที่มีอยู่ ตาก็เห็น หูก็ได้ยินนะ กลิ่นหอมเหม็นรู้ กระทบทางกายร้อนหนาวรู้นะ แต่ว่าเฮาบ่พยายามสิไปอยากให้มันเป็นแบบนั้นแบบนี้ อยากให้มันเป็นตามใจเจตนาเจ้าของเอง หยุดเจตนาได้ครับ บ่มีปัญหาหรอก เวลาเฮาคุยกับผู้อื่นก็คุย แต่ว่าคุยนั่น ถ้าคนที่เฮ็ดไปแล้ว เรียกว่าชำนาญในความรู้สึกในกาย คุยก็คุยไป แต่ความรู้สึกยังมีอยู่ การคิดก็มีเป็นธรรมดา คิดเรื่องนั้นเรื่องนี้ คิดหาวิธีกระทำให้มันลงตัวกัน คุยการงานนั่นแหละ แบบนั้นแบบนี้ คนที่ชินแล้วสิมีความรู้สึกตัวเหมือนเดิมเด้ นั่นแหละ อารมณ์มันบ่ไปจ่ออยู่ มันบ่ไปในจุดหมายนั้น ก็คือบ่ทุ่มความรู้สึกเข้าไป จิตก็เลยบ่มีหม่องตั้ง บ่ไปตั้งอยู่ภายนอกหั้นนะ ความรู้สึกเฮาบ่ไปตั้งภายนอก หรือจิตบ่มีหม่องตั้ง บ่ไปตั้งภายนอก ตั้งในเรื่องราวการงาน นั่นแหละ แต่มันตั้งอยู่พี้ ตั้งอยู่ในกาย แต่ว่าการพูดคุย เสนอความคิดเห็นกันนั่นนี่ เหมือนถกเถียงก็เป็นธรรมดา เพื่อสิให้ลงโตกันจั่งซี้นะ หากบ่ไปสรุปเอาความเห็นของตนเป็นใหญ่ว่าต้องอย่างนี้ แต่ว่ามันอย่างนี้แบบนั้นนั่น บ่ให้มันแบบก่อเกิดอารมณ์นั่นแหละ ผู้ใดเฮ็ดไปแล้วก็ฮู้ดอก จึงเน้นว่าวิธีการต่างๆ บ่ว่าสิเป็นเคล็ดลับ เทคนิค การนำอาการปีติไปใช้ประโยชน์ของตนอย่างรักษาโรค ปรับธาตุ หมู่นี้ก็ให้นำไปใช้ แล้วก็ฝึกฝนตัวเองอยู่เรื่อยๆ ฝึกตัวเองอยู่บ่อยๆ เฮ็ดตัวเอง ล้วนแล้วแต่มันเป็นการทรงอารมณ์เป็นกุศล มันสิพอกพูนเพิ่มพูนกำลังของสมาธิเอง กำลังของความตั้งมั่นเร็วขึ้น เร็วขึ้น ทันเร็วขึ้น ทันเร็วขึ้นนั่นแหละ เรียกว่ากำลังของสมาธิ เมื่อมันมีสมาธิแล้วมันก็มีปัญญานั่นแหละ นั่นแหละ สมถะ สมาธิ หรือวิปัสสนาหมู่นี้ ต้องตีคู่กันไป บ่แม่นอันใดอันหนึ่งเด้ บ่ได้บรรลุเพราะว่าอันใดอันหนึ่ง บ่ได้รู้แจ้งเพราะว่าอันใดอันหนึ่งเด้ คำว่าบรรลุมันก็เป็นแค่คำสมมุติซื่อๆ ดอก แค่รู้ว่าอันนี้ควร อันนี้บ่ควร อันนี้เป็นโทษ อันนี้เป็นประโยชน์ แล้วก็สังเกตความรู้สึกเจ้าของเอง ถ้าอยากรู้ว่าเจ้าของเองละได้มากน้อย เพราะเว้าเรื่อยๆ อยู่เด้ เอาอารมณ์เป็นเครื่องวัดเจ้าของเด้อ พอใจกับไม่พอใจนะ ตัวนี้เป็นตัววัดเจ้าของเอง บ่มีผู้ใดมาวัดให้เฮาได้ เฮาต้องวัดตัวเอง ก็เอาวัดความรู้สึกแห่งตนนั่นแหละ ถ้ายังมีความพอใจอยู่นะ แสดงว่ายึดอันใดหนึ่ง ความไม่พอใจก็เกิดก่อตามมา เพราะว่าสองอย่างนี้คือสิ่งเดียวกัน พาเกิด ที่สิ่งเดียวกันคือพาเกิด เฮายังมีจิตเจตนา จิเจรุ จิตนี่ยังมีความคิดถึง รูปลักษณ์ต่างๆ บุคคลสัตว์สิ่งของ จิ เจ รุ ก็ป้อให้เกิดได้ ถ้าจิ หมายถึงจิตรับรู้อยู่เฉยๆ ในความเกิด ในความดับ ในความควรหรือบ่ควร รับรู้ เพราะว่าเฮาบ่มีความคิดไปถึงรูปรสกลิ่นเสียง เอิ้นว่าเจตนา ความคิดบ่เกิดขึ้นถึงรูป รูปบุคคลสัตว์สิ่งของ คำว่านิพพานก็แค่รู้อยู่เฉยๆ ว่างๆ เอิ้นว่าดับเย็น ดับนี่หยุดความคิดนี่แหละ หยุดความคิดปรุงแต่งในความอยากได้แบบนั้น อยากเป็นแบบนี้ คำว่าเย็นคือความรู้สึกเฮาบ่เร่าร้อนกระวนกระวาย ก็เป็นนิพพาน บ่แม่นรูป บ่แม่นร่าง บ่แม่นโต บ่แม่นตน แต่ว่ารู้ได้ในเจ้าของเองนั่นแหละ ให้ทุกคนนำเอา ผู้ใดอันที่ฝึกไปแล้วก็ ที่กลับบ้านไปแล้วมื้อนี้ ต้องฝึกตนเอง บ่แม่นมาฝึกเอาแต่อยู่นี่ แล้วเอาถิ่มไว้นี่ อยู่นี่บ่อึด ให้เอากลับนำไปใช้ในชีวิตจริงของเจ้าของเอง อย่างเช่นคนมีอาชีพค้าขายมื้อนี้ บ่ต้องไปเร่าร้อนเรื่องลูกค้าบ่มาบ่มีดอก ทรงฌานอยู่หั่นแหละ หน่วงๆ อยู่กลางหน้าผากบนหัวนั่นแหละ หรือบางทีก็หาบลูทูธน้อยๆ หยังล่ะ ลำโพงน้อยๆ เปิดเทศน์หลวงพ่อนั่น อัดเอาก็ได้ตั๊ว เปิดไปหั่นแหละ ล้วนแล้วแต่เป็นสิ่งแวดล้อมของเฮาเป็นกุศล ได้ฟังเทศน์ ฟังธรรม ฟังนั่นฟังนี่ จิตใจบ่ก็ มันเลยบ่ไปรอคอยคนที่มาซื้อของน่ะนะ ไปมามันสิมาเองดอก เพราะตัวเองสงบแล้ว มีบุญเกิดขึ้นแล้ว หลายๆ อย่างในกายทิพย์ ก็เข้ามาฟังแหน่ เข้ามาอยู่ใกล้แหน่ สถานที่อันนั้นก็เป็นสถานที่อันเป็นมงคล เป็นทิพย์ เป็น บ่มีอันตรายต่อผู้อื่น จิต ความคิดของเฮาบ่ไปพุ่งหา บ่ไปคิดหารังเกียจผู้นั้นผู้นี้ ฟังแช่อยู่ในธรรมนั่น ความรู้สึกก็แช่อยู่ในกายนั่นแหละ ลูกค้าเขาก็มาเองดอกนะ ให้นำไปใช้ ส่วนคนป่วยจั่งซี้ มาฝึกแล้ว ได้รับการแนะนำให้แล้ว เฮ็ดเป็นแล้ว ก็ต้องไปพยายามที่สิ เรียกว่าถ้าของเก่าบ่เล่ามันลืมเด้ มันต้องให้ฝึกตัวเองอยู่บ่อยๆ เฮ็ดแขนสั่น เฮ็ดกายโยก เฮ็ดความปีติปราโมทย์ซาบซ่าน บนหัวลงทั่วตัว ทั่วแข้งขา จากแข้งขาขึ้นบนหัว ผู้เฮ็ดเป็นแนวนั้นก็เฮ็ดไป นั่นแหละ อย่าให้มันเสื่อมถอย เฮ็ดไปเรื่อย ผู้สิคืบมือตามข้อมือ หรือใช้ทดลองกำลังจิตของตัวเอง อย่างที่แนะนำให้ คืบแขน อธิษฐานจิต ทดสอบตัวเอง เฮ็ดอยู่หั่นแหละ ว่าสิคืบแขน กระดาษออกจากผ้า หรือเอาของต่างๆ ไฟแช็ก ปากกา ของใหญ่ขึ้น มันเป็นเครื่องเล่นเครื่องอยู่ตั๊ว มาเพื่อความบ่ฟุ้งซ่านนั่นแหละ ในสมัยพุทธกาลก็มีดอก พระเรวตะ แล้วบัดนี้ คนชื่อว่าเรวตะมีหลาย แต่ว่าเรวตะนี่เป็นคนสงสัยมาก เลยเอิ้น พุทธเจ้าเลยใส่ฉายาขึ้น กังขา กังขาคือบ่ลงตัว บ่ลงใจ กังขา มีความสงสัยอยู่เรื่อย เอิ้นว่ากังขาเรวตะ พุทธเจ้าเลยบอกว่าให้อยู่ในฌาน หนึ่ง สอง สาม สี่ สี่ สาม สอง หนึ่ง เฮ็ดไปเฮ็ดมาเพิ่นมีเครื่องอยู่ของเพิ่น เลยเป็นเอตทัคคะ เป็นผู้เลิศในการทรงฌานเจริญฌาน และเป็นผู้เลิศในการเข้าออกฌาน เป็นผู้มีความชำนาญคล่องแคล่วในฌานและสมาบัติ เป็นเครื่องอยู่ นั่นแหละ เพิ่นก็อยู่ไปของเพิ่นนั่นแหละ สุดท้ายเพิ่นก็บรรลุของเพิ่นนั่นแหละ แต่ว่าเฮ็ดเล่นไปเถอะ เฮ็ดต่างๆ ที่แนะนำให้เป็นเครื่องเล่น แล้วก็บ่ไปเดือดร้อนผู้ใด เฮาเฮ็ดกระดาษเปลือกจากผ้า เฮ็ดตัวเองมาจากภพภูมินั้น หรือผู้อื่นตายแล้วไปไส ตัวเองเคยเฮ็ดนั่นนี่มาอิหยังก็เฮ็ดไปเรื่อยๆ แล้วก็ค่อยเอาปากกงปากกา เอาต่างๆ ฝึกหัดเล่นไป คืบแขนตัวเองเล่นมั่ง นั่นก็ทำกายโยกมั่ง คนที่ป่วยเจ็บปวดในร่างกาย ในกระดูกกระเดี่ยวแข้งขา เมื่อยในตัวเอง ก็เฮ็ดแขนสั่น แต่ว่ามะเร็งกระดูกผุบ่ให้เฮ็ด เพราะตัวนี้มันสะเทือนเข้าข้างใน กำลังของมัน มันสิเข้มข้นกัน มันสิปรับกันอยู่ทางใน ก็มะเร็งกระดูกผุบ่เฮ็ด มะเร็งอย่างอื่นเฮ็ดเลย หัวใจเฮ็ดเลย หรือโรคอะไร ไมเกรนหมู่นี้เฮ็ดเลย เฮ็ดจัก 5 นาที ไปจั่งซี้ละ เฮ็ดไปแต่ละมื้อแต่ละเว็นแต่ละอัน ของเล่น แต่ว่าของเล่น แต่ว่าเป็นกำลังแห่งสมาธินะ หลายๆ อย่าง ดีบ่ดีมีของแถมหลายกว่านั้นอีก ฮู้นั่นเห็นนี่ ถ้าสมมุติว่าผู้ฮู้นั่นเห็นนี่ ไปเห็นภาพนิมิตปรากฏการณ์ต่างๆ มีเสียง มีภาพ มีเรื่องราวต่างๆ ก็ให้เบิ่งมันซื่อๆ นั่นแหละ บ่ให้ไปคิดนึกอิหยังกับมัน เหมือนถ้าสิเปรียบเทียบ การเห็นนิมิต บ่แม่นว่าแต่มีภาพ เรื่องราวต่างๆ เด้ เสียงพร้อม นิมิตก็เสียง นิมิตกลิ่น นิมิตความรู้สึกอิหยังต่างๆ ก็เป็นนิมิตนั่นแหละ ให้วางจิตลักษณะ เดี๋ยวเว้าเปรียบเปรย คือเฮาเห็นสายไฟเสาไฟนี่นะ ถ้าเฮาบ่นำมาคิดมันก็บ่เป็นหยังเด้ เหมือนกันกับเฮาขี่รถไปตามทาง เฮาก็เห็นเสาไฟสายไฟ เฮาก็บ่ได้เอามันมาใส่ใจเด้ มันก็บ่มีอิหยังเกิดขึ้นได้ แน่ สิ่งนั้นก็บ่มาติดเกิด ก็เป็นอารมณ์ เหมือนกับเฮาเดินไปตามทาง ต้นไม้หลายๆ ต้น 100 ต้น 1,000 ต้น ย่างไป แต่ว่าบ่ไปคิดสะดุดกับต้นใดต้นหนึ่ง มันก็ผ่านของมันเอง มันก็ปล่อยของมันเองเด้ เพิ่นเอิ้นว่ารู้ปล่อย รู้ปล่อยไปซะ รู้แล้วปล่อย รู้แล้ววาง เห็นปล่อย ได้ยินปล่อย ได้กลิ่นปล่อย เสียงก็ปล่อยนะ ปล่อยไป มันก็บ่มีอิหยังให้กังขา บ่มีอิหยังให้สงสัยดอก ฝึกไป ฝึกไปเรื่อย ฝึกไปเรื่อยนะ สักมื้อหนึ่งขณะหนึ่ง ถ้าผู้นั้นแล้วมันทั้งสิเป็นของมันดอกนะ อย่างน้อยๆ ก็บ่ตกต่ำก็แล้วกันนะ คนมีฌาน คนมีฌานแม่นว่าสิ บางครั้งความเจ็บปวดในร่างกายมันสิตาย คนมันสิตาย บางครั้งเจ็บปวดท้องแข้งขากระดูกกระเดี้ยว เฮ็ดจั่งใดสินึกถึงได้ คือเขาถาม ถ้าเกิดว่าเจ็บอย่างแฮงแล้วมันนึกถึงฌาน นึกถึงอาการปีติอุณาโลมบ่ได้ เฮ็ดจั่งใด สิ่งที่เฮาฝึกไว้นี่แหละ บัดมันสิออกปุ๊บ มันสิเป็นดอก มันมีผู้บอกดอก หมายถึงใจมันขาดปุ๊บ มันสิไปของมันเองดอก เพราะว่ามันตั้งจิตไปซุมื้อ ซุมื้อ ซุมื้อแหม ตั้งแบบตั้งในฌานแหม มันก็ไปตามที่เฮาปักหมุด ก็ว่าปักหมุดไว้ ตั้งจิตไว้ มันสิไปดอก ปวดก็ปวด ฮ้องก็ฮ้อง ดิ้นทุรนทุราย ตกเตียงตาย จั่งซี้ มันก็ไปตามที่มันตั้งจิตหรือปักหมุดไว้ดอก เข้าใจบ่ล่ะ นั่นแหละ พอ